সিলেট শহরর চুয়াট্টার স্যামসাং মোবাইল ফোনর শোরুম থাকি চুরি অওয়া 36টা mobile phone set সহ চুর চক্রর চাইর সদস্যরে চিটাগাং থাকি বান্দিয়া আনছে পুলিশে। বুধবার থাকি শনিবার পর্যন্ত চিটাগাংর নানান জাগাত অভিযান চালাইয়া তারারে বান্দিয়া আনে সিলেট কোতোয়ালি থানা পুলিশে। রইববার তারারে সিলেট কোর্টো তুলিয়া জেলো পাঠানি অইছে। অ্যারেস্ট অওয়া চাইর চুর অইলা চিটাগাংর সাতকানিয়া থানার শিববাড়ির আরাফাত হোসেন, বন্দর থানার পকেট গেট কলসি দিঘির পাড়র রুবেল শেখ, একই থানার মাইলের মাথার মনসুর বিল্ডিংর শফিকুল ইসলাম আর ইমরানর বিল্ডিংর রেজাউল ইসলাম। পুলিশে জানাইছইন, গত 7 জানুয়ারি সিলেট শহরর চুয়াট্টার আর এন টাওয়ারর স্যামসাং শোরুমো চুরির ঘটনা ঘটে। চুর অকলে শোরুম থাকি বিভিন্ন মডেলর 36টা mobile phone set লইয়া যায়। ই ঘটনায় 9 জানুয়ারি কোতোয়ালি থানাত মামলা অয়। মামলার বাদে তথ্য প্রযুক্তি দিয়া চুর অকলরে তুকাইয়া বার করিয়া বুধবার থাকি শনিবার পর্যন্ত চিটাগাংর বিভিন্ন জাগা থাকি চুর চক্রর চাইর সদস্যরে বান লাগানি অয়। তারার কাছ থাকি 36টা ফোন সেট উদ্ধার করা অয়। ই সেট ইগুইন্তর দাম 5 লাখ টেকার লাখান অইবো করিয়া জানাইছইন পুলিশে।